안녕하십니까, 박소장 채널의 박소장입니다. 네, 오늘은 한 주가 시작되는 월요일인데요. 제가 오늘 말씀드릴 주제는 공동주택에서 자주 발생하는 그 민원들의 종류와 그다음에 대처 방안에 대해서 말씀드리는 시간을 갖도록 하겠습니다. 각 현장별로 너무나 그 많은 민원들과 또 현장별로 다른 대처 방법이 있기 때문에 오늘은 제가 근무하는 도시형 생활주택에 자주 발생하는 민원들에 대해서 말씀드리도록 하겠습니다. 예, 가장 많이 시청자분들도 느끼시겠지만 가장 많이 발생한 민원이 층간소음과 또 흡연 민원입니다. 층간소음 같은 경우에는 내가 조심한다고 하지만 아랫집에서 민감하신 분들은 크게 그 피해를 보고 있는 경우도 많고요. 내가 무심코 화장실에서나 그다음 베란다에서 그 태우는 담배로 인해서 위층에 사는 사람들이 여러 세대가 피해를 보는 경우가 많습니다. 특히 개인정보 부분 때문에 직접 그 피해자에게 그 위층이나 아랫집의 그런 전화번호나 개인정보를 제공해 줄 수 없기 때문에 관리사무소가 중재 역할을 하게 되는데요. 뉴스에서도 자주 보죠. 층간소음 때문에 폭력과 또 살인까지 일어나는 경우가 있기 때문입니다. 애완동물을 또 많이 키웁니다. 물론 주인님께서 잘 관리를 하면 좋은데 주로가 이제 잘 관리하지 못하고 그다음에 사람들 다 주무실 시간이나 활동할 시간에 큰 소음이 발생한다든지 아니면 불쾌하게 이제 복도나 그런 입구 등에 이제 배설물을 무단으로 이제 그렇게 한다든지 그런 사례가 많은데요. 보통은 이제 민원을 접수받고 전화를 드리면 그런 분들은 주로 인정을 합니다. 그리고 노력을 해요. 근데 특히 층간소음과 흡연 민원은 본인이 인정을 하지 않는 경우가 많습니다. 그 다음에 세 번째는 이제 주차 문제입니다. 저희 같은 경우에는 주차장이 세대수에 비해서 너무 협소하기 때문에 항상 퇴근 시간만 되면 주차 전쟁이에요. 물론 주차 타워가 있지만 주차 타워는 RV 차량이나 SUV 차량은 입고가 되지 않기 때문에 일반 승용차만 입고되기 때문에 많은 입주민들이 그 주차를 못하고 막 돌다가 이제 다른 데다 주차하고 어쩔 때는 이제 불법 주차 스티커도 붙여지는 경우가 간혹 있습니다. 그래서 그런 경우가 많고요. 그 다음에 이제 요즘에는 코로나 때문에 비대면으로 하기 때문에 이제 택배나 이런 물품이 그 세대 문 앞에 이제 놓고 가는 경우가 대부분인데 그러면 이제 최근에는 저희 인근에 다 단지마다 그 좀 비싼 이제 택배 같은 경우가 분실이 많이 됐어요. 그래서 이제 경찰서에서 나와서 많이 수사도 하고 있는데 그런 경우가 많고 그다음 세대에서 이제 젊은 층이 주로 많이 살기 때문에 주로 음식도 많이 시켜 먹게 되고 그다음 쓰레기도 많이 나오게 되고 그다음 분리수거가 잘 되지 않습니다. 이제 일반 쓰레기는 일반 쓰레기 분리수거는 분리수거 해야 되는데 이제 다 섞어버려 가지고 이제 그냥 이제 분리수거 있는 데다 내버리는 거예요. 아니면 그것은 양반인데 이제 술에 취해 가지고 이제 베란다에서 음식물 같은 걸 쓰레기를 특히 병도 이제 밖으로 이제 투쳐가는 경우가 있습니다. 그럴 때는 정말 난감하고 CCTV 확인해서 잘 이제 파악이 안 되는 경우가 많습니다. 그러면 저희 이제 미화 여사님들이나 경비 반장님들이 그거를 다 이제 치우기 때문에 많은 이제 고생을 하십니다. 이 자리에서 말씀드리고 싶은 것은 이제 좀 도와주셔서 서로가 지켜야 될 에티켓이기 때문에 이제 공동주택에선 특히 많은 사람이 있기 때문에 그런 부분 잘 지켜주셨으면 좋겠습니다. 그리고 우리는 이제 들고양이들이 많습니다. 입주민들이 고양이를 좋아하는 분들이 꼭
고양이에게 이제 밥을 주거나 이제 물을 주거나 집까지 지어주는 사람들이 있어요. 그렇기 때문에 그 고양이들이 이제 그 밥을 먹고 그냥 다른 데로 가면 좋은데 그냥 사는 거예요. 하단에다 똥도 싸고 계단에다도 똥도 싸고 그 다음에 어디입니까? 주차 타워에 들어가서 이제 차량이 이제 에러가 뜨는 경우도 있고 이런 경우가 많습니다. 그 다음에 심지어는 사람이 오바이트를 한다든지 이제 대변을 계단에다 보는 경우도 있습니다. 그러면 어떻게 합니까? 저희들은 그걸 치워야 돼요. 엄청난 일이죠. 예. 오늘 아침에 있었던 민원인데 층간소음에 대해서 실제 제가 통화했던 내용처럼 이제 보도록 하겠습니다. 예, 관리사무소입니다. 예? 층간소음이요? 언제 발생된 거죠? 예, 오늘 새벽 1시부터 이제 한 4시까지요. 이제 어떤 소리가 나던가요? 싸우는 소리가 났어요. 여자분 목소리였어요. 그래요? 이번 분만 아니고 다른 날에도 이런 적이 있었을까요? 한 세네 번 있었어요. 근데 이제 전화를 주신 거구나. 저희가 먼저는 정확히 그렇게 발생된 부분이 누군지 확인을 하고 주의를 주도록 하겠습니다. 네, 연락드리겠습니다. 네. 예, 관리사무소인데요. 예, 혹시 오늘 새벽 1시 정도에 층간소음이 민원이 접수가 됐는데 무슨 일 있었을까요? 거기도 피해자인가요? 옆에 세대에서 싸우는 소리가 들렸어요. 그래요? 여자분이라 해서 제가 이제 입주자 정보를 보니까 이제 양쪽 집은 남자분이 살고 이제 지금 바로 위층 제가 전화드린 집이 여성분이라서 전화를 드렸는데요. 그 옆집이구나. 예, 꼭 주의를 주겠습니다. 예, 감사합니다. 예, 관리사무소입니다. 예, 민원이 많이 접수돼서 전화드렸습니다. 혹시 새벽에 무슨 일 있었던가요? 예, 뭐 싸우는 소리가 많이 들렸다고 이제 그러던데요. 그러세요? 예, 아무래도 이제 여러 사람들이 모여 살다 보니까 이제 작은 소리도 민감하게 이제 반응하신 분들도 있고 다 주무실 시간 아니겠습니까? 좀 주의 좀 부탁드리겠습니다. 예, 많은 사람이 지금 피해를 보고 있고 이제 저희한테 이제 중재를 요청하셔서 전화를 드렸는데요. 예, 예, 감사합니다. 네. 네, 보통은 이렇게 이제 잘 민원 처리가 되는 경우가 있는데, 주로 어떤 분들은 흡연과 이제 층간소음은 본인은 아무것도 안 했다 해요. 그 시간에 잠자고 있었고, 뭐, 나는 비흡연자고. 그럼 어떻게 해야 될까요? 예, 저희가 할 수 있는 일은 그 층에 안내 공고문을 부착을 하고, 그 다음에 사람들이 퇴근하고 다 모여 있을 시간 저녁에 이제 주의 방송을 이제 경비실을 통해서 방송을 하는 방법입니다. 네, 저희들이 할 수 있는 부분인데 최근까지 제가 주말에까지 전화를 받고 제 개인 핸드폰으로 전화가 와서 이제 그런 민원을 접수해 주신 분들이 때문에 좀 제가 많이 힘든 경우가 있었는데요. 우선은 이렇게 안내를 해드리고 그래도 해결이 안 되면 이제 구청에 이제 민원을 제기한다든지 그렇게 하라고 하거든요. 그렇기 때문에 이제 각 현장에 계신 소장님들 많이 고생하시고
또한 이제 살고 계신 입주민들도 많이 불편한 점도 이제 이런 부분 때문에 있는 줄로 생각합니다. 서로가 이제 지켜야 될 에티켓을 잘 지켜서 우리 행복한 이런 공동주택 문화를 만들어 간다면 좋지 않을까요? 예, 요즘에는 뭐 많이 이제 관리사무소에서 약자라서 막 갑질하고 많이 힘들어하고 하는 분들이 많아서 서로 이제 웃으면서 근무도 하고 입주민들도 웃으면서 대하고 이제 같이 이런 좋은 문화를 만들어 갔으면 좋겠습니다. 이상으로 박소장 채널이었습니다. 구독과 좋아요는 행복한 공동주택을 만드는 지름길입니다. 감사합니다.